గుణపూరి శ్రీ ధర్మశాస్త్రావే శరణమయ్యప్ప. రానున్న 16వ తేదీ ఆదివారం నాడు ఈ నెల మన దేవాలయంలో వెలిసి ఉన్న ఏకశిల పదునెట్టాంబడి యొక్క బడి పూజా మహోత్సవ కార్యక్రమాన్ని నిర్వహించడం జరుగుతుంది. అందులో భాగంగా 16వ తేదీ ఉదయం స్వామివారికి 5 గంటలకి సుప్రభాత సేవ, 7:30 గంటలకి వెండి బిందెలతో పంచామృతాభిషేకం, అలాగే భజన కార్యక్రమం, అలాగే మధ్యాహ్నం భిక్ష అన్నప్రసాద సేవన, అదేవిధంగా సాయంకాలం 6:30 గంటలకి పడి పూజా మహోత్సవ కార్యక్రమాన్ని నిర్వహించడం జరుగుతుంది. భక్తులందరూ కూడా ఈ ఒక పడి పూజా మహోత్సవ కార్యక్రమంలో పాల్గొని స్వామివారి దివ్య ఆశీస్సులు పొందవలసిందిగా కోరుచున్నాం. స్వామియే శరణమయ్యప్ప. గుణపూరి శ్రీ ధర్మశాస్త్రావే శరణమయ్యప్ప.